ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މިއަދު ޓީޗަރ އަނެއްކާވެސް މިއައީ ތިކުދިންނަށް ސޫރަތު ޟުޙާއިން ފެށިގެން ނާސް މިހާ ހިސާބަށް މުރާޖާ ކޮށްލަން ވެގެން. އިނގޭ؟ ކުރީ ދެ ދުވަހުވެސް އަހަރުމެން ވަރަށް ގިނަ ސޫރަތްތައް ކިޔާލިން. އެހެންނު؟ ތިކުދިން ބައިވެރިވެލީމަ ޓީޗަރ މިހިރީ ވަރަށް އުފާވެފަ. އިނގޭ؟ ހިނގާ އަވަހަށް ކްލާސް ފަށަމާ. ކޮން ކުދިންނެއް މިތިބީ؟ އިސްރާ. ނުސައިބާ. ދެން މިކޮޅު؟ ރޫދު. ޔޫނުސް. އެހެންމަ ތިކުދިން ވެސް ތައްޔާރުތަ؟ މި ހިސާބުން ކޮން ހިސާބަކުން ފަށަނީ މި؟ ސޫރަތު ޟުޙާއިން ފެށިގެން ސޫރަތު ނާސްއާ ހިސާބަށް. އެހެންމަ ޓީޗަރ ހިއްޕާލާނަން ބޯޑުގަ އިނގޭ. އެހެން ތިކުދިންނަށް ފެންނާނެތާ މި ދެ ސޫރަތް ދޯ؟ މި ދެ ސޫރަތުގެ މެދުގަ ހުންނާނެ ވަރަށް ބައިވަރު ސޫރަތްތައް. އެހެންނު؟ އެހެންމަ އޭގެ ތެރެއިން ބައެއް ސޫރަތްތައް ޓީޗަރ ތިކުދިންނަށް ސުވާލު ކުރާނަން. ކުރީ ދުވަހުވެސް އެއްބައި ސޫރަތްތައް ސުވާލު ކުރިން ދޯ؟ އެހެންމަ އެގޮތަށް ތިކުދިން ވާނެ މި ކިޔެވޭތޯ މަސައްކަތް ކުރަން މިއަދުވެސް. އިނގޭ؟ އެހެންމަ ހިނގާ ދުޢާ ކިޔާލަމާ، ދުޢާ ކިޔާ ފަށާ ދޯ؟ أعوذ بالله من الشيطان الرجيم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الحمد لله رب العالمين. الصلاة الصلاة والسلام والسلام على رسول الله. على رسول الله. اللهم انفعني اللهم انفعني بما علمتني بما علمتني وعلمني وعلمني ما ينفعني ما ينفعني وزدني علما. وزدني علما. آمين. آمين. އެހެންމަ ހިނގާ ފިލާވަޅަށް ދަމާ ދޯ. އެންމެ ފުރަތަމަ މިއަދު ޓީޗަރ ތިކުދިންނަށް ދައްކާލާނީ މި ކޯޗެއް؟ އިރާ ހަނދާ ދޯ؟ އެހެންމަ ތިކުދިން ޖެހޭނީ ކޮންމެ ގްރޫޕަކުން ވެސް ކޮންމެސް އެކައްޗެއް ނަގަން. އިނގޭ؟ އެހެންމަ އަލިފް ގްރޫޕުން ނަގާނީ ކޯޗެއް؟ ސަން. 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 ސަންއަށް ކީކޭ ކިޔަނީ ދިވެހިން؟ އިރު. އިރު. ދެން ބާ ގްރޫޕުން ނަގާނީ؟ ހަނދު. ހަނދު ދޯ؟ ދެން އެހެންވީމަ ފަށާނީ މިހާރު މި އިރުގަ މިއޮތީ ދެވަނަ ނަންބަރު. އިނގޭ؟ ދެވަނަ ނަންބަރުގެ ސުވާލު މި ލިބުނީ މި ކުދިންނަށް. އިނގޭ؟ އަލިފް ގްރޫޕަށް މި ލިބުނީ. ދެން އެހެން ބާ ގްރޫޕަށް އޮންނާނީ ކޮން ނަންބަރެއް؟ އެކެއް. އެކެއް. އެ ސުވާލުތައް ޓީޗަރ ކުރާނެ. އިނގޭ؟ ތިކުދިން އަތުގަ ބާއްވަން ވާނެ ތިކުދިން ނެގި ފޮޓޯ. ދެން ޓީޗަރ ސުވާލު ކުރާނެ. އިނގޭ؟ ތައްޔާރު ދޯ؟ އެންމެ ފުރަތަމަ މި އަންނަނީ ބާ ގްރޫޕަށް. އިނގޭ؟ ބާ ގްރޫޕަށެއްނު އެކެއް ދިމާވީ ދޯ؟ އެހެންވެގެން ފުރަތަމަ ސުވާލު މި ކުރަނީ. ފުރަތަމަ ސުވާލުގަ މި އޮންނަނީ، އެކި ސޫރަތުން އެކި އާޔަތް ކިޔުން، އަދި އެއީ ކޮން ސޫރަތެއްކަން، ކޮން އާޔަތެއްކަން ވެސް ބުނަން ވާނެ. އިނގޭ؟ ތައްޔާރު؟ މިކުދިން ވެސް ވާނެ އިނގޭ، މިކުދިންނަށް މި ޓީޗަރ ކުރާ ސުވާލުގެ ޖަވާބު އިނގޭތޯ ބަލަން. އިނގޭ؟ ސުވާލަށް ދިޔުމުގެ ކުރިން ހިނގާބަ އެންމެ ފުރަތަމަ ޓީޗަރާއެކު އަޢޫޛު ބިސްމި ކިޔާލަން ދޯ؟ ހުރިހާ ކުދިން އެއްވަރަށް ޓީޗަރާއެކު ފަށާނީ. އިނގޭ؟ އެކެއް، ދޭއް، ތިނެއް. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. އެހެންމަ ބާ ގްރޫޕް ތައްޔާރު؟ ލަސްނުކޮށް އަވަހަށް ސުވާލަށް ދަނީ އިނގޭ. قل يا أيها الكافرون. لا أعبد ما تعبدون. ދެން އޮތް އާޔަތް. ولا أنتم عابدون ما أعبد. ވަރަށް ރީތިކޮށް ދަމާލަން ވާނެ އިނގޭ. އަހަރުމެން މިހާރު ކިޔަވާފަ ހުންނާނެ ވަރަށް ބައިވަރު ތަޖްވީދުގެ ގަވާއިދުތަކާ އަކުރުތަކުގެ މަޚްރަޖްތައް ދޯ؟ ޓީޗަރ އަބަދުވެސް ބުނަން އެއްޗިހި ހަނދާނުގަ ބަހައްޓައްޗޭ އިނގޭ. މިހާރު މި އަންނަނީ ولا ދަމާލަން މި އޮންނަނީ މައްދު މުންފަޞިލް. އެ ހަމަ އެގޮތަށް ما أعبد. އަދި އެއްފަހަރު ދަމާލާފަ ކިޔާލަބަ. އެ ދެ މައްދު އެއްވަރުކޮށްލާ. ولا أنتم عابدون ما أعبد. އަދިވެސް ތަންކޮޅެއް ކުރުވެ އެބަ އިނގޭ. ما أعبد. އެ ތަންކޮޅެއް ވަކިން ކިޔާލަ. ما أعبد. ރަނގަޅު އިނގޭ. އެހެން އަބަދުވެސް ވާނެ ހުރިހާ ކުދިން ވެސް ކިޔަވާއިރުގަ މައްދުތައް އެއްވަރަށް ގެނެވޭތޯ ބަލަން އިނގޭ އެއް ކިޔެވުމެއްގަ. އެހެން ހުރިހާ ކުދިން އަޑުއަހައްޗޭ އިނގޭ. ރަނގަޅަށްތަ އެކުދިން އެކީ؟ އަލިފް ގްރޫޕް. އެހެންވީމަ ދެން މި އަންނަނީ ސުވާލަށް. ސުވާލަކީ މީ ކޮން ސޫރަތެއް ހެއްޔޭ އަހަރުމެން ދެންމެ މި ކިޔެވީ؟ ކާފިރޫން. ސޫރަތުލް ކާފިރޫން. ވަރަށް ރަނގަޅު އިނގޭ. އެހެން އަހަރުމެން ފެށީ ކޮން އާޔަތަކުން؟ އެއްވަނަ އާޔަތުން. ޓީޗަރ ފެށީ އެއްވަނަ އާޔަތުން. ދެން ދެވަނަ އާޔަތް ޔޫނުސް ކިޔާފަ ތިންވަނަ އާޔަތަކީ؟ ހޫދު. ހޫދު. ވަރަށް މޮޅު އިނގޭ. ދެން ސުވާލެއް އަދި އެބަ އިނގޭ، އަދި ވަރަށް ބޮޑު ސުވާލެއް އިނގޭ. މޫމިނުންނާ ކާފަރުންނާ، މިހާރު މީ ކާފިރުން ސޫރަތާ ގުޅޭ ސުވާލެއް އިނގޭ މި ހަމަ. މޫމިނުންނާ ކާފިރުންނާ އަހަރުމެންގެ ތެރޭގަ އުޅޭނު ދޯ؟ އެމީހުންގެ ތަފާތެއް ބުނެލަދޭންވީ. މިސާލަކަށް ކާފަރުންނަކީ މިހެން އުޅޭ ބައެކޭ، މޫމިނުންނަކީ މިހެން އުޅޭ ބައެކޭ. ކޮންމެސް އެއްކުއްޖެއް ޖަވާބު ދީ، ދެކުދިން އެއްކޮށް ދިނަސް އެންމެ ރަނގަޅު. އަނެއް ޤުރުއާނާ ރަސޫލާ ދެކޮޅަށް ދޮގު ހެދުން. ވަރަށް ރަނގަޅު. ގަބޫލެއް ނުކުރާނެ ދޯ؟ ހަމައެކަނި އެއްކައުވަންތަ ﷲއަކީ މާތް ﷲކަން ކާފަރުން ގަބޫލެއް ނުކުރާނެ. އެކަމަކު މުސްލިމުން ކިހިނެއް ވާނީ؟ ގަބޫލު ކުރާނެ. ހަމައެކަނި އަހަރުމެން އަޅުކަން ކުރަން ޖެހެނީ މާތް ﷲއަށްކަން. ވަރަށް މޮޅު އިނގޭ. އެކުދިން ވަރަށް މޮޅު ދޯ؟ މާޝާﷲ. ދެން މި އަންނަނީ އަލިފް ގްރޫޕަށް. އަލިފް ގްރޫޕުން ތައްޔާރު ދޯ؟ އަލިފް ގްރޫޕްގެ ދެވަނަ ސުވާލުގަ މި އަންނަނީ އާޔަތެއްގެ އެއްބައި ޓީޗަރ ކިޔާނަން، ކީމަ އަނެއްބައި ތިކުދިން ޖެހޭނީ ފުރިހަމަ ކުރަން. ކޮބާ ތިކުދިން ތައްޔާރުތަ؟ ސުވާލަށް ދަނީ އިނގޭ. ތިކުދިން ވެސް ވާނެ އެ ކޮން ސޫރަތެއްތޯ، އަހަރުމެން ކިޔެވީ ކޮން އާޔަތެއްތޯ ބުނާ، އާޔަތު ނަމްބަރުވެސް ބުނަން ވާނެ އިނގޭ. ފަށަނީ. لقد خلقنا الإنسان في أحسن تقويم. އޯކޭ. އެހެންވީމަ ދެން ނުސައިބާ ބުނެބަ، ކޮން ސޫރަތެއްގެ އާޔަތެއް މި ކިޔެވީ ދެން؟ ސޫރަތު ތީން. ސޫރަތު ތީންގެ ކިތައް ވަނަ އާޔަތް؟ ހަތަރެއް. ހަތަރު ވަނަ އާޔަތް. ވަރަށް މޮޅު އިނގޭ. އެހެންވީމަ ބާ ގްރޫޕް ވެސް އަލިފް ގްރޫޕް ވެސް ފުރަތަމަ ސުވާލުގެ ޖަވާބު މި ރަނގަޅު ކުރީ. އަނެއްކާ ބާ ގްރޫޕަށް މި އަންނަނީ އިނގޭ. ބާ ގްރޫޕަށް ތަފާތުވާނެ. އެއީ އެކެއް ނެގުނީމަ ދޯ؟ މިއޮތީ، إن الإنسان لربه لكنود. وإنه على ذلك لشهيد. وإنه لحب الخير لشديد. އަދި ފަށް ރީތިކޮށްލައްޗޭ އިނގޭ. ޚާ، خير. وإنه لحب الخير. އަދި. وإنه لحب الخير لشديد. ކޮން ސޫރަތެއް މި ކިޔެވީ ކުދިން؟ ސޫރަތުލް ޢާދިޔާތް. ސޫރަތުލް ޢާދިޔާތްތަ؟ އެ ތެދެއް. އަލިފް ގްރޫޕުން ބުނާނީ އެ ކޮން ސޫރަތެކޭ؟ ސޫރަތުލް ޢާދިޔާތް. ސޫރަތުލް ޢާދިޔާތް ދޯ؟ އެހެންވީމަ ބާ ގްރޫޕްގެ ޖަވާބު ރަނގަޅު. ދެން ކޮން އާޔަތަކުން މި ފެށީ؟ ކިތައް ވަނަ އާޔަތުން؟ ހަވަނަ އާޔަތު. ހަވަނަ އާޔަތުން އަހަރުމެން ނިންމީ އަށްވަނަ އާޔަތު ދޯ؟ ރަނގަޅު. އެހެންވީމަ ތިކުދިން ކިޔާދޭންވީ ދެންމެ ތިކުދިން ދެން އަދި ޓީޗަރ ވެސް ކީ އާޔަތުގެ މާނަ ކިޔާދީބަ. ހަމަކަށަވަރުން އިންސާނާއީ އޭނާގެ ވެރިރަސްކަލާނގެއަށް ޙަރާންކޯރުވުން ބޮޑު މީހެކޭ. ދެން އެއީ ހަވަނަ އާޔަތުގެ މާނަ. ދެން ހަތްވަނަ އާޔަތުގެ މާނަ. އަދި ހަމަކަށަވަރުން އެ އިންސާނާއީ އެކަމުގެ މައްޗަށް ހެކިވެރިޔަކުކަން ކަށަވަރޭ. ދެން ފަހު އާޔަތް، އަށްވަނަ އާޔަތް. އަދި ހަމަކަށަވަރުން އެ އިންސާނާއީ މުދަލަށް ލޯބިކުރުން ގަދަ މީހެއްކަން ކަށަވަރޭ. އެހެންވީމަ މި އިނގުނީ މި ސޫރަތުގަ އަހަރުމެން ކުރިން ވެސް ކިޔަވާފަ އޮންނާނެ މާނަ ދޯ؟ އަނެއްކާވެސް މުރާޖާ ކޮށްލުމުގެ ގޮތުން މާނަ ވެސް މި ކިޔާލީ. ރަނގަޅުތަ އެ ޖަވާބު؟ ލައްބަ. ރަނގަޅު. އެންމެ ރަނގަޅު އިނގޭ. ދެން އަލިފް ގްރޫޕްގެ ސުވާލަށް އަނެއްކާވެސް މިދަނީ. خلق الإنسان. މިފަހަރު ނުސައިބާ ކިޔާލަބަ. من علق. من، އެހާ ގިނައިރު ނުކުރައްޗޭ އިނގޭ. من علق. من علق. ވަރަށް ރީތި އިނގޭ. އެހެންވީމަ މީ ކޮން ސޫރަތެއް؟ ސޫރަތުލް ޢަލަޤް. ސޫރަތުލް ޢަލަޤް. ސޫރަތުލް ޢަލަޤަކީ މައްކީ ސޫރަތެއްތަ، މަދަނީ ސޫރަތެއްތަ؟ މައްކީ ސޫރަތެއް. މައްކީ ސޫރަތެއް ދޯ؟ އެހެންވީމަ ކުރިން އަހަރުމެން ކިޔެވީ މި އަލިފް ގްރޫޕަށް ކުރިއިރުގަ އެއީ ކޮން ސޫރަތެއް އެއީ؟ ސޫރަތުއްތީން. ކުރިން ސުވާލު ކުރީ ޓީޗަރ ސޫރަތުއްތީން ދޯ؟ ދެން އެއީ މައްކީ ސޫރަތެއްތަ މަދަނީ ސޫރަތެއްތަ؟ މައްކީ ސޫރަތެއް. މައްކީ ސޫރަތެއް. ކޮބާ ބާ ގްރޫޕުން އެކުދިން ދިން ޖަވާބުތައް ރަނގަޅުތަ؟ ލައްބަ. ތިކުދިން ބަލައްޗޭ އިނގޭ، އެއް ގްރޫޕުން ދޭ ޖަވާބު އަނެއް ގްރޫޕުން ރަނގަޅަށްތޯ ދެނީ. އިނގޭ؟ އެހެންވީމަ މިއޮތީ ފަހު ސުވާލު ބާ ގްރޫޕަށް. އިނގޭ؟ ފަހު ސުވާލަށް ތައްޔާރު؟ ވަރަށް ރަނގަޅު. މިއޮތީ ألهاكم التكاثر. حتى زرتم المقابر. كلا سوف تعلمون. ކޮން ސޫރަތެއް؟ ސޫރަތު ތަކާސުރު. ސޫރަތު ތަކާސުރުގެ ކިތައް އާޔަތް މިކީ؟ ތިން އާޔަތް. ތިން އާޔަތް މިކީ ދޯ؟ ޖުމްލަ ކިތައް އާޔަތް؟ ފުރަތަމަ އާޔަތުންތަ ފެށީ؟ ލައްބަ. ދެން ދެވަނަ އާޔަތް، ތިންވަނަ އާޔަތް ދޯ؟ އެހެންވީމަ ދެން މިކުދިން ކިޔާލަދީބާ މި ތިން އާޔަތުގެ މާނަ. މުދަލާއި ދަރިން ގިނަކަމުން އެކަކު އަނެކަކަށް ފަޚުރުވެރިވެ އުޅުން ތިޔަބައިމީހުން ﷲ ގެ މަތިން ހަނދުމަ ނެތްތާ މަޝްޣޫލް ކޮށްފިއޭ. ދެވަނަ. ތިޔަބައިމީހުން ކަށްވަޅުތަކަށް ޒިޔާރަތްކޮށްފުމަށް ދާންދެނޭ. އެބަހީ މަރުވެއްޖައުމަށް ދާންދެނޭ. ދެން ޓީޗަރ ކިޔާލަދޭނެ އިނގޭ ތިންވަނަ އާޔަތުގެ މާނަ އިނގޭ. ހަމަ ހިލާ އެހެންނަކުން ނުވާނޭ، ނިކަން ހުރެ ތިޔަބައިމީހުންނަށް އެނގޭނެތެ. އިނގޭ؟ އެހެންވީމަ މާނަ މި ކިޔާލެވުނީ ކޮން ސޫރަތެއްގެ؟ ސޫރަތު ތަކާސުރުގެ ކިތައް އާޔަތް؟ ތިން އާޔަތް. ތިކުދިން އަޑުއެހިންތަ؟ ރަނގަޅަށްތަ އެކުދިން ޖަވާބު ދިނީ؟ ލައްބަ. ވަރަށް ރަނގަޅު. އެހެންވީމަ ދެން މިވީ ގޮތަކީ ބާ ގްރޫޕަށް މިހާރު އޮންނާނެ އިނގޭ މުރާޖާ ޕްރޮގްރާމްތަކެއް ޓީޗަރ މި ގެންދާއިރުގަ ނިންމާލާއިރުގަ ކޮންމެސް އިނާމެއް ތިކުދިންނަށް ލިބޭ ގޮތަށް ޓީޗަރ މި ގެންދަނީ އިނގޭ. އެކަމް އެންމެ ފަހުން ނިންމާލާފަ ޓީޗަރ ބުނާނީ އިނާމަކީ ކޮބާކަން. އިނގޭ؟ އެހެންވީމަ ދެން ބާ ގްރޫޕަށް ޔަގީނުންވެސް އިނާމް ލިބޭނެ ދޯ މިއަދު؟ އެކުދިން ހުރިހާ ސުވާލެއް ޖަވާބު ރަނގަޅުވެއްޖެ ދޯ މިހާރު؟ ދެން މި އަންނަނީ އަލިފް ގްރޫޕުން ވެސް ހިނގާބަ އިނާމު ޔަގީންކޮށް ލިބޭތޯ ބަލަން ދޯ؟ މިއޮތީ ووجدك ضالا فهدى. ނުސައިބާ ކޮން ސޫރަތެއް މީ؟ ސޫރަތު ޟުޙާ. ސޫރަތު ޟުޙާގެ ކިތައް ވަނަ އާޔަތް އިސްރާ؟ 7 ވަނަ އާޔަތް. ހަތްވަނަ އާޔަތް ދޯ؟ އެހެންވީމަ މި ސޫރަތަކީ ސޫރަތު ޟުޙާއަކީ މީ މައްކީ ސޫރަތެއްތަ މަދަނީ ސޫރަތެއްތަ؟ މައްކީ ސޫރަތެއް. މައްކީ ސޫރަތެއް. ވަރަށް މޮޅު. އެހެންވީމަ ދެން މި އަންނަނީ އަލިފް ގްރޫޕްގެ އެންމެ ފަހު ސުވާލަށް. އިނގޭ؟ މި ސުވާލު ދެން ތިކުދިންނަށް ރަނގަޅު ކުރެވިއްޖެޔާ ހަމަ ބާ ގްރޫޕް ގޮތަށް ތިކުދިންނަށް ވެސް އިނާމު ޔަގީންވާނެ. އިނގޭ؟ وأرسل عليهم طيرا أبابيل. ނުސައިބާ ކޮން ސޫރަތެއް މީ؟ ސޫރަތުލް ފީލް. ވަރަށް މޮޅު. ސޫރަތުލް ފީލަކީ މައްކީ ސޫރަތެއްތަ މަދަނީ ސޫރަތެއްތަ؟ މައްކީ. ވަރަށް އަވަހަށް ޖަވާބު ދީފި ދޯ؟ ވަރަށް މޮޅު. އިނގޭ؟ އެހެންވީމަ ދެ ގްރޫޕަށް ވެސް ޓީޗަރ އިނާމު ދޭނަން އިންޝާﷲ. އިނގޭ؟ އެކަމަކު އޭގެ ކުރިން އަހަރެމެން ދަސްކުރީމެން ދޯ އަސްމާއުލް ހުސްނާ؟ ތިކުދިން ހަނދާން އެބަހުރިތަ؟ ލައްބަ. މާތް ﷲ ގެ އިސްމުފުޅު އަދިވެސް ޓީޗަރ އަތުގަ އެފޮތް އެބައޮތޭ އިނގޭ. ވަރަށް ގިނަ ކިޔަން ޖެހޭނެ މި ފޮތް ދޯ؟ މާނައާއެކީގަ. އެހެންވެ މި ފޮތް އެއްލާލާކަށް ނުވާނެ ދޯ؟ ތިކުދިން ކައިރީ ޓީޗަރ ވަރަށް ގިނައިން ބުނެފަ ހުންނާނެ މި އިސްމުފުޅުތައް ބޭނުންކޮށްގެން ދުޢާ ކުރައްޗޭ ދޯ؟ ކުދިން ދުޢާ ކުރިންތަ؟ ކުރަންތަ އެބަ؟ ވަރަށް ރަނގަޅު. އެހެންވީމަ ތިކުދިން މިހާރު ޓީޗަރ ގެނެސްދެން މިއުޅެނީ ކުރީ ޕްރޮގްރާމެއްގަ ވެސް ބުނި ގޮތަށް އަސްމާއުލް ހުސްނާޔާ ގުޅޭ ސަޕްރައިޒެއް އިނގޭ. އެ ތިކުދިން ހަނދާނުގަ ބަހައްޓަން އަސްމާއުލް ހުސްނާގެ މި އިސްމުފުޅުތައް ހަނދާނުގަ ފަސޭހައިން ބެހެއްޓޭނެ ކަހަލަ ގޮތަކަށް ގެނެސްދޭ ސަޕްރައިޒެއް އިނގޭ. އެއީ ކޮންކަމެއްކަން އެނގޭތަ؟ މި އަސްމާއުލް ހުސްނާ ހުރިހާ 99، 99 އިސްމުފުޅު ބޭނުންކޮށްގެން ހަދާފައި މަދަހައެއް ތިކުދިންނަށް ޓީޗަރ ގެނެސްދޭނެ އިނގޭ. އެންމެ ފުރަތަމަ ޓީޗަރ މަދަހަޔަށް ދިޔުމުގެ ކުރިން މިއުޅެނީ އެ މަދަހަ ކިޔާފަ އިން ކުއްޖާ، ކިޔާފަ އިން ކުއްޖާޔާ ތިކުދިންނަށް ބައްދަލުކޮށްދޭން. ބޭނުންތަ ބައްދަލުވާން؟ ލައްބަ. އެހެންވީމަ މިތަނަށް ގެންނަންވެގެން މިއުޅެނީ އިނގޭ. ކޮބާ މީ ދެންމެ ޓީޗަރ ބުނީމެން ދޯ މަދަހައެއް ގެނެސްދޭނަމޭ ދޯ ތިކުދިންނަށް. އެ މަދަހަ އަސްމާއުލް ހުސްނާ ހުރިހާ މި 99 އިސްމުފުޅު ބޭނުންކޮށްގެން ކިޔާފައިން ވަރަށް ރީތި މަދަހައެއް ކިޔާފައިން ކުއްޖެއް އިނގޭ. ކޮބާ ކިޔާލަދީބަ ފުލް ނޭމަކީ ކޮބާތަ؟ ފުރިހަމަ ނަމަކީ؟ އަޒްހާ މުޙައްމަދު އިބްރާހިމް. ދެން އަޒްހާ މި މަދަހަ ކިޔަން ކުރި މަސައްކަތަކީ ކޮބާ؟ ދަސްކުރަން. ގިނަގިނައިން ޕްރެކްޓިސް ކުރި. ތިކުދިން އެބަތަ އެއްވެސް ސުވާލެއް ކޮށްލަން؟ ކިތައް އަހަރުތަ އަޒްހާ؟ އަޅުގަނޑަށް 12 އަހަރު. މިކޮޅުން ވެސް އެބައޮތޯ ސުވާލެއް؟ ވަރަށް ގިނަ މަސައްކަތް ކުރިންތަ؟ ވަރަށް ގިނަ މަސައްކަތް ކޮށްގެން މަދަހަ ކިޔަނީ. އެކަމް ކޮންމެ ކުއްޖަކު ވެސް މަދަހަ ކިޔަނީ. ވަރަށް މަސައްކަތް ކޮށްފިޔާ ދޯ؟ ވަރަށް މަސައްކަތް ކޮށްފި. ނުސައިބާ އަދި އެބައޮތޭ ސުވާލެއް. ކޮން ސްކޫލެއްގަ އުޅެނީ؟ އަހުމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ކޮބާ އިސްރާގެ ސުވާލު؟ ވަރަށް ބޭނުން ތި މަދަހަ އަޑުއަހާލަން. ހުރިހާ ކުދިން ވެސް އެހެންވީމަ މި މަދަހަ އަޑުއަހައިގެން ވަރަށް ރަނގަޅަށް ދަސްކުރައްޗޭ އިނގޭ އަސްމާއުލް ހުސްނާ. ޝުކުރިއްޔާ އަޒްހާ އިނގޭ. ވަރަށް އުފާވެއްޖެ އަޒްހާ އައިސް ތިހާ ބޮޑު ހަދިޔާއެއް މި ކުދިންނަށް ދިނީމަ އިނގޭ. ލައްބަ. أسماء الله الحسنى، 99 އިސްމުފުޅު މާތް ﷲ އަށްވޭ. 99 އިސްމުފުޅު މާތް ﷲ އަށްވޭ. ކީރިތި ޤުރުއާންގާ މި ނަންފުޅުތައް އައިސްފާވޭ. لا إله إلا هو الرحمن. لا إله إلا هو الرحمن. الرحمن، الرحيم، الملك القدوس، السلام، المؤمن، المهيمن، العزيز، الجبار، المتكبر، الخالق، البارئ، المصور، الغفار، القهار. أسماء الله الحسنى، 99 އިސްމުފުޅު މާތް ﷲ އަށްވޭ. 99 އިސްމުފުޅު މާތް ﷲ އަށްވޭ. الوهاب، الرزاق، العليم، الفتاح، السميع، البصير، اللطيف، الخبير، الغفور، الحليم، الشكور، العظيم، العلي الكبير، الحفيظ، الكريم. أسماء الله الحسنى، 99 އިސްމުފުޅު މާތް ﷲ އަށްވޭ. 99 އިސްމުފުޅު މާތް ﷲ އަށްވޭ. المقيت، الحسيب، الرقيب، القريب، الواسع، الحكيم، الودود، المجيب، الوكيل، الشهيد، الحق، المجيد، القوي، المتين، الولي، الحميد. أسماء الله الحسنى، 99 އިސްމުފުޅު މާތް ﷲ އަށްވޭ. 99 އިސްމުފުޅު މާތް ﷲ އަށްވޭ. الحي القيوم، الواحد الظهير، الأحد الصمد، الأول الآخر، الباطن الولي، المتعالي، الجامع الغني، النور الهادي. أسماء الله الحسنى، 99 އިސްމުފުޅު މާތް ﷲ އަށްވޭ. 99 އިސްމުފުޅު މާތް ﷲ އަށްވޭ. العفو الرؤوف، الأكرم الشاكر، البر التواب، المقتدر القادر، الرب البديع، المبين القدير، الحفيظ الحافظ، الملك النصير. أسماء الله الحسنى، 99 އިސްމުފުޅު މާތް ﷲ އަށްވޭ. 99 އިސްމުފުޅު މާތް ﷲ އަށްވޭ. الخالق المولى، العلام إذا، المحيط المنان، الخفي المستعان، القاهر، الغافر، الجليل، الأعلى، الفاطر، الرفيع، المحيي، الغالب، الكافي، الوارث، المميت، الباعث، الباقي. 99 އިސްމުފުޅު މާތް ﷲ ވޭ. 99 އިސްމުފުޅު މާތް ﷲ ވޭ. ކީރިތި ޤުރުއާންގާ މި ނަންފުޅުތައް އައިސްފާވޭ. لا إله إلا هو الرحمن. لا إله إلا هو الرحمن. أسماء الله الحسنى. ކޮބާ ތިކުދިން މަދަހަ ރީތިވިތަ؟ އާ، ވަރަށް ރީތި. ތިކުދިން ވަރަށް ގިނައިން އަޑުއަހައްޗޭ އިނގޭ. އަޒްހާވެސް ބުނި ގޮތަށް ތިކުދިން ވާނެ މި މަދަހަ އަޑުއަހައިގެން އަސްމާއުލް ހުސްނާ މި އިސްމުފުޅުތައް ދަސްވޭތޯ މަސައްކަތް ކުރަން އިނގޭ. މިހާރު ތިކުދިން ދަސްކޮށްފައެއް ނުހުރީ. އެހެންމަ ހަނދާނުގަ ބަހައްޓަން އަބަދު އަޑުއަހާނެ އިނގޭ. ވަރަށް ރަނގަޅު. ދެން މިއޮތީ ކޮން ވަގުތުކޮޅެއް؟ ތިކުދިން އެންމެ އިންތިޒާރު ކުރި ވަގުތުކޮޅު ކޮން ވަގުތެއް؟ އިނާމު ވަގުތު. އިނާމުގެ ވަގުތުކޮޅު. ކޯޗެއް މީ؟ ރެޑް ހާޓް. ރަތްކުލާގެ ހިތެއް. ހިތެއް. މީގަ ހުންނާނެ ހަމަ މީގެ އެތެރޭގަވެސް ހުންނާނެ ހިތް. އިނގޭ؟ އެހެންމަ ތިކުދިން ބޭނުންވާ ކުލައެއް ތިކުދިން ނަގާނެ. އިނގޭ؟ ޓީޗަރ ދެނީއޭ މި. ވަރަށް ރަނގަޅު. ދެން ބާ ގްރޫޕް. ބާ ގްރޫޕުން އަވަހަށް ނަގާބަ. އެހެންމަ ތިކުދިންނަށް ޓީޗަރ މި ގެނެސް ދިނީ ވަރަށް ބައިވަރު ހާޓްތަކެއް ދޯ، ހިތްތަކެއް. އެއީ ޓީޗަރ އަސްލު ކުރީ ޕްރޮގްރާމްތަކުގަވެސް ބުނިން ތިކުދިން ވަރަށް ރަނގަޅަށް މި ފިލާވަޅުތައް ދަސްކުރާތީ ޓީޗަރ ވަރަށް އުފާވެފައޭ މި ހުންނަނީ ދޯ. އެހެންވެގެން އުފާވީމަ ތިކުދިންނަށް މި ގެނެސްދެނީ ހިތްތަކެއް. އިނގޭ؟ ވަރަށް ރަނގަޅު އިނގޭ؟ މިއަދުގެ ޕްރޮގްރާމްވެސް މި ނިންމާލަނީ ތިކުދިންނަށް އަސްމާއުލް ހުސްނާޔާ ގުޅިގެން ވަރަށް ރީތި މަދަހައެއް ގެނެސްދެވުނު ކަމުގެ އުއްމީދުގަ. އަދި ތިކުދިން ވާނެ އިނގޭ އެ މަދަހަ ހަމަ މިތާ ތިބި ކުދިންނެކޭ އެއްގޮތަށް ވަރަށް ގިނައިން އަޑުއަހާލަން. އޭރު އިންޝާﷲ ތިކުދިންނަށް ވަރަށް އަވަހަށް ދަސްވާނެ ދޯ؟ ހަނދާނުން ނުފިލާ ހުންނާނެ. އެހެންނު؟ ނިންމާލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ވަޢަލައިކުމުއްސަލާމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.